చాలా మందికి నిద్రలో గురక సమస్య ఎక్కువగా ఉంటుంది. అది ఈ మధ్య పెద్దవాళ్ళతో పాటు చిన్న పిల్లల్లో గూడా చూస్తున్నాం. టీనేజ్ ఉన్న పిల్లల్లో కూడా గురక సమస్య అనేది చాలా కంప్లెయింట్స్ వస్తున్నాయి. సో, దానికి కారణం ఏంటి? ఎందుకొస్తుందసలు గురకనేది? దానికి కూడా ఏస్‌తో సంబంధం లేకుండా రావడానికి ఏంటి కారణాలు? గాలి మనకు లంగ్స్‌లోకెళ్ళేటప్పుడు ముక్కు ద్వారా, హ్మ్. తర్వాత గొంతు దగ్గరికి, గొంతు దగ్గర నుంచి లారింగ్స్ అంటారు. అక్కడి నుంచి గాలి గొట్టం ద్వారా లంగ్స్ లోపుకు వెళ్తుంది. కొంతమందికి ప్రధానంగా ఏంటంటే ఒబిసిటీ ఉన్న వాళ్ళకి, అంటే ఊబకాయం ఉన్న వాళ్ళకేంటంటే, ఆ వెళ్ళే మార్గం సన్నగా ఉంటుందండి. హ్మ్. ఎందువలనంటే చుట్టూతా ఫ్యాట్ చేరడం వలన గానీ, లేకపోతే ఇంకా కొంతమందికి ముక్కు దూలం ఒకవైపు వంగి ఉండడం వల్ల గానీ, కొంతమందికి నోరు ఎంట్రన్స్ గానీ, లేకపోతే లోపల ఎంట్రన్స్ అడినాయిడ్స్ వల్ల గానీ, ఇట్లాంటి వాటి వలన ఏమవుతుందంటే, మనకి ఎంట్రన్స్ సన్నగా అయిపోతుంది. ఆ సన్నగా అయిపోవడం వల్ల గురక రావడం. ఇంకా కొంతమందికి ఏమవుతుందంటే టంగ్ నాలుక కానీ, లేకపోతే ఒక్కోసారి ఫారింజియల్ మజిల్స్ అంటారు. అవి చాలా రిలాక్స్ అయిపోతాయి. మన నిద్ర స్టేజెస్‌లో డిఫరెంట్ స్టేజెస్ ఉంటాయి నిద్రలో. హ్మ్. దాంట్లో రెమ్ స్టేజ్ ఇట్లాంటి వాటిలో ఏమైద్దంటే పూర్తిగా అచేతన వ్యవస్థలోకి అంటే కదలకుండా బాగా రిలాక్స్ అయిపోవడం వల్ల మజిల్స్ ఏమవుతుందంటే, ఆ వెళ్ళే వెంట్రన్స్ మార్గం బాగా సన్నగా అవుతుంది. సన్నగా అవ్వడం వల్ల గాలి మనకి లంగ్స్ దగ్గరికి చేరదు. హ్మ్. లంగ్స్ దగ్గరికి చేరకపోతే ఏమవుతుందంటే మనకు బ్లడ్‌లో ఆక్సిజన్ తగ్గడం. బ్లడ్‌లో ఆక్సిజన్ తగ్గడం వలన ఏమవుతుందంటే, మనకి హార్ట్ మీద అది ఎక్కువ పంప్ చేయడం, హార్ట్ రేట్ పెరగడం, హ్మ్. దానితోటి పాటు బ్లడ్ ప్రెషర్ పెరగడం ఇట్లాంటి లక్షణాలన్నీ ఉంటాయి. దానివల్ల కొంతమందికి తెలియకుండానే బ్లడ్ ప్రెషర్ బాగా సివియారిటీ ఎక్కువ రావడం, 2, 3 రకాల మందులు అవసరం పడడం ఇట్లాంటి లక్షణాలన్నీ ఉంటాయండి. దాంతో పాటు మనకి సాధారణంగా ఏంటంటే నైట్ టైమ్ అంతా స్లీప్ డిస్టర్బ్‌గా ఉంటుంది. హ్మ్. ఆక్సిజన్ లెవెల్స్ తగ్గుంటాయి కాబట్టి మార్నింగ్ పూట సాధారణంగా వాళ్ళకి ఎవరితోటైనా కాన్వర్జేషన్ చేస్తున్నా, ఒంటరిగా టీవీ చూస్తున్నా, ఒంటరిగా డ్రైవ్ చేస్తున్నా, నిద్ర రావడం, మగతగా ఉండడం, హ్మ్. శక్తి లేనట్టు ఉండడం, ఫెటీగ్ అవ్వడం ఇట్లాంటి లక్షణాలన్నీ ఉంటాయి. గురక అనే సమస్యకి శాశ్వతంగా పరిష్కారం ఉంటుందా డాక్టర్? అంటే మీకు చెప్పినట్లు అసలు దానికి కారణం చూస్తారండి. హ్మ్. ఫస్ట్ ఏం చేస్తారంటే కొంతమందికి ఆ ముక్కు దూలం ఏదైనా వంకరగా ఉందా లేదా? లేకపోతే లోపల ఏమైనా కండ ఎక్కువుందా? హ్మ్. కొంతమందికి అడినాయిడ్స్ ఏమన్నా ఉన్నాయా లేవా? ఫస్ట్ అవి చెక్ చేసుకుంటాం. అవి చెక్ చేసుకున్న తర్వాత అవన్నీ సరిగానే ఉన్నాయంటే నెక్స్ట్ లెవెల్‌కి వెళ్తాం. నెక్స్ట్ ఏంటంటే ఊబకాయం ఎక్కువ ఉండడం. హ్మ్. వాళ్ళకేంటంటే చుట్టుపక్కల కొవ్వు ఎక్కువ ఉండడం వలన ఆ పాసేజ్ సన్నగా ఉంటుంది. వాళ్ళకి నెక్స్ట్ ఏం చెప్తామంటే వెయిట్ తగ్గమని చెప్తాం. వెయిట్ తగ్గే మెజర్స్ తీసుకోమని చెప్తాం. అలాగే సైమల్టేనియస్‌గా ఏం చేస్తామంటే వాళ్ళకేమైనా థైరాయిడ్ ఏమన్నా ఉందా? హైపోథైరాయిడిజం ఇట్లాంటివి ఉన్న వాళ్ళకి కూడా స్లీప్ డిస్టర్బెన్సెస్, ఈ ఓఎస్ఏ లాంటివి ఉంటాయి. హ్మ్. అట్లాంటివి ఏమైనా ఉన్నాయా చెక్ చేసుకుంటాం. అవన్నీ చేసిన తర్వాత కూడా పేషెంట్‌కి ఇంప్రూవ్‌మెంట్ లేదు. లేదు ఇవన్నీ చేయడానికి టైం పడుతుంది. కొంతమంది ఊబకాయానికి ట్రై చేస్తారు. మందులు ట్రై చేస్తారు. ఆహారపు అలవాట్లు మార్చుకుంటారు. కొంతమంది సర్జరీస్‌కి వెళ్తారు. అయినా సరే కొంతమందికి ఇంప్రూవ్‌మెంట్ ఉండదు. అలాంటి వాళ్ళలో ఏం చేస్తామంటే స్లీప్ టెస్ట్ చేస్తాం. స్లీప్ టెస్ట్ చేస్తే అసలు వాళ్ళకి ఎంత ఉంది? సివియారిటీ ఎంతుంది? ఉందా లేదా? ఆ ఓ ఆ స్లీప్ యాప్నియా అంటారు దీనికి గురకతో పాటు ఉండే లక్షణాన్ని. హ్మ్. అది ఓన్లీ ఈ మజిల్స్ ఇవన్నీ ఫ్లాప్ అయ్యి దాని వలన వస్తుందా? లేకపోతే సెంట్రల్ కాజ్ ఏమన్నా ఉందా? దీంతో పాటు ఇంకా ఏమన్నా అదర్ ఇబ్బందులు ఏమన్నా ఉన్నాయా? కొంతమంది పీరియాడిక్ లింబ్ మూవ్‌మెంట్ డిజార్డర్స్ అంటారు. అట్లాంటివి ఉంటాయి. హ్మ్. కొంతమందికి నార్కోలెప్సీ సింప్టమ్స్ ఉంటాయి. ఇట్లాంటియేమన్నా ఉన్నాయా? మొత్తం చూస్తారండి. చూసుకున్న తర్వాత మనకి దానికి లక్షణాలను బట్టి తర్వాత ఏ డయాగ్నోసిస్ ఉందో దాన్ని బట్టి ట్రీట్‌మెంట్‌కి వెళ్తారు. ఓకే. సాధారణంగా మనకి ముక్కు దూలం లేకపోతే ఈ అడినాయిడ్స్ ఇట్లాంటివి ఉంటే గనుక వాటికి సర్జరీ చేసుకొని రిమూవ్ చేసుకొని దానికి వెళ్తారు. యాహ్! నెక్స్ట్ అదే అడుగుదామనుకున్నా. సర్జరీకి సంబంధించి సర్జరీ చేయించుకున్న తర్వాత కూడా మళ్ళీ గురక వస్తుందని చెప్తుంటారు. మీకన్నట్లు దానికి ఎగ్జాక్ట్‌గా దేనికొస్తుందనేది ఫస్టే చూసుకోవాలి. హ్మ్. కొంతమందికి ఓన్లీ ఇదొక్కటే రీజన్ అనుకోండి. హ్మ్. దాంతోటి ఎఫెక్ట్ బాగా ఉంటుంది. కొంతమందికి జా ఏదైతే మనకి లోవర్ జా ఉంటుందో హ్మ్. అది కొద్దిగా డిఫార్మిటీ ఉంటుంది. జా లోపలికి వెళ్లి ఉండడం గానీ, జా చిన్నదిగా ఉండడం గానీ ఇట్లాంటివి ఉంటాయి. వాళ్ళకి అప్లయెన్సెస్ అంటారు. జా అప్లయెన్సెస్ అంటారు. అంటే జాని కొద్దిగా ముందలగా తీసుకొచ్చే డివైజెస్ ఉంటాయన్నమాట. హ్మ్. అవి నైట్ వెళ్ళే పడుకునేటప్పుడు గనుక వాటిని అప్లై చేసుకుంటే, హ్మ్. మనకి లోపలికి గాలి వెళ్ళే స్పేస్ దొరుకుతుంది. దాంతోటి కంప్లీట్‌గా రిలీఫ్ అవుతుంది. ఓకే. సో, మనకి ఎందుకొచ్చిందనేది చూసుకొని దాన్ని బట్టి వెళ్ళొచ్చు. లాస్ట్ ఏంటంటే, మనకి ఇంకా ఈ మార్గాలు ఏమీ లేవు. ఈ పేషెంట్‌కి వీటితోటి పెద్దగా ఉపయోగం ఉండదనుకుంటే గనక, అప్పుడేం చేస్తారంటే మెషిన్స్ ఉంటాయండి. ప్యాప్ డివైజెస్ అంటారు.
పాజిటివ్ ఎయిర్వే ప్రెషర్ డివైజెస్ అంటారు. అంటే దాంట్లో బైప్యాప్ అంటారు, సిప్యాప్ అంటారు. డిఫరెంట్ వెరైటీస్ ఉంటాయి, డిఫరెంట్ మోడ్స్ ఉంటాయి. దానికి కూడా అవి పెట్టి అది సింపుల్గా ఏం చేస్తుందంటే గాలిని కొంత ప్రెషర్ తోటి పంప్ చేస్తుంది. మనం మాస్క్ ముక్కు ద్వారా కానీ లేకపోతే ముక్కు నోరు కలిపి కానీ మాస్క్ ఉంటుంది. ఆ మాస్క్ పెట్టుకొని ఆ గాలిని కొంత ప్రెషర్ తోటి అది బలంగా నెడుతుంది. నెట్టడం వల్ల ఏంటంటే మనకి వెళ్ళే ఎంట్రన్స్ కొద్దిగా ఓపెన్ అవుతుంది. అప్పుడు మనకి స్లీప్ డిస్టర్బెన్స్ ఇట్లాంటివి రాకుండా ఉంటాయి. అయితే అవి ఎంత ప్రెషర్ పెట్టాలి, ఎంత అప్లై చేయాలనేది కూడా మనకి ఆ స్లీప్ టెస్ట్లో టైట్రేషన్ స్టడీస్ అంటారు. ఆ టైట్రేషన్ చేసుకొని దాంట్లో సెట్ చేసుకొని ఆ ప్రెషరు ఆ డివైస్ తోటి మనం వాడుకుంటే కనుక మనం ఈ ఇబ్బంది నుంచి నివారించుకోవచ్చు.